พี่น้อง น้องอ้อม สุนิสา เสียงเล่ไล่ หมอลำฝ่ายหญิงที่ลำคู่กันกับอภินันท์น้อยดาวเหนือดีๆ นั่นแหมพี่น้องเอ๋ย ผู้น้อยๆ ตาฮัก ตาฮัก ออตอ ออตอ นั่นแหม ลาวแต่งองค์ทรงเครื่องนี่ ลาวก็สิใส่ชุดธรรมดาเด้ ใส่ชุดแบบอีสานบ้านเฮา แต่ว่าสิ้นกระโปรงก็สิเหินแหน่ เพื่อความสะดวกสบายในการฟ้อนการลำพี่น้อง แต่ลาวบ่ได้ใส่ชุดโป๊ๆ ใส่ส่งในฮัดโอโมเอเมะนี่ ลาวบ่ได้เฮ็ดเด้ ใส่ชุดอันเสียสนอกสะในโซนหน้าเอิกเซอคาโตคาตีน ลาวบ่ได้เฮ็ด ลาวบอกว่าผู้ใดสิว่าลาวเซยก็ตามซ่าง ลาวภูมิใจในชุดแบบนี้ ไผสิเว้าจั่งใดก็ตามซ่าง ว่าซั่นว่าน่ะ ลาวออกมาโพสต์ว่าจั่งซี้ล่ะพี่น้องเอ๋ย ไผว่าเซยๆ ก็สิยอมเซยๆ บ่แล่นนำไผ เต้นหน้าฮ้านผู้เดียวก็ได้ สิเฮ็ดจั่งใดน้อ น้องเป็น น้องมันหมอลำ พะนะว่าน่ะ ผู้ลางคนก็ว่าอ้อมแต่งตัวบ่ทันสมัยเนาะจ้า เป็นตัวของลาวดีที่สุด อ้อม สุนิสา เสียงเล่ไล่ แฟนเพจลงคิวสำหรับว่าจ้างงาน ผู้ลางคนก็ว่าอ้อมแต่งตัวไม่ทันสมัยเนาะจ้า ว่าซั่นว่า ผู้ใดสิว่าจั่งใดก็ตามซ่าง บ่ได้แล่นนำไผ พะนะว่า หมอลำซิ่งสมัยสู่คนสู่มื้อนี้มันก็หลายแบบหลากสไตล์เนาะพี่น้องเอ๋ย ชนิดว่าแต่งตัวแบบผู้ดีผู้ดีนี่ก็เหลือหน่อย ส่วนใหญ่ก็สิไปทางอิหยังล่ะ ใส่วับวับแวมแวมแหน่ โซ่หน้าเอิกแหน่ ซั่นตั๊วเนาะ ใส่ฮัดหน้าเอิกจั่งซี้แหน่ บางคนก็ใส่คือจั่งชุดว่ายน้ำนี่ตั๊ว มีขนย้อยๆๆ มาบังแหน่จักหน่อยพี่น้องเอ๋ย เว้าไปหลายก็บ่ได้ เว้าไปหลายเขาสิว่าเฮาเฒ่าโบราณพี่น้องเอ๋ย แต่ว่าก็ดีใจอยู่นะ ดีใจนำอ้อม สุนิสา ลาวเป็นคนที่ยืนหยัดชุดโบราณโบราณแบบนี้พี่น้องเอ๋ย แต่ว่าสิ้นกระโปรงก็ธรรมดาเนาะ มันเป็นฟ้อนหมอลำ มันก็ต้องเพียงหัวเข่าแหน่จักหน่อย แต่ถ้าจะเพียงตาตุ้มม่อง มันก็จะฟ้อนแบบเยินๆ คือจั่งเสียงอีสานโบราณนี่ เขาเจ้าใส่สิ้นยาวแล้วเพิ่นฟ้อนเยินๆ ฟ้อนเร็วบ่ได้เด้ สิ้นกระโปรงสิขาดเนี่ย คันหมอลำซิ่งหมอลำนี่เขาเจ้าห้าวหันเนาะ หมอลำซิ่งหมอลำก่อนก็ต้องเขินแหน่จักหน่อย แต่ว่าชุดลาวนี่ดูดี ดูมีมารยาท ดูเรียบร้อย ดูผู้ดีพี่น้องเอ๋ย บ่แม่นแต่หมอลำแต่งซะนี่เนี่ย ซุมเจ้านายก็แต่งสิ้นกระโปรงเขินๆ จั่งนั้นพี่น้องเอ๋ย ซุมพนักงานออฟฟิศเขาก็แต่งซะนี่นั่นน่ะ ถือว่าเป็นผู้ดีสุดๆ แล้ว ข้อยว่าซะนี่เด้อ เนี่ย อ้อม อันอ้อม สุนิสาเนี่ยพี่น้องเอ๋ย อ้อม สุนิสา เสียงเล่ไล่ หมอลำคู่ใจ หมอลำคู่ขวัญของอภินันท์น้อยดาวเหนือพี่น้องเอ๋ย ลำใส่กันเนี่ย โอ้ย ถืกกันลองซองลองซอง ฟ้อนใส่กันก็ถืกกันลองซองลองซอง โจทย์แก้แปรตาม อันแบบยาวๆ แบบซิ่งๆ แล้วก็สุดยอดพี่น้องเอ๋ย เป็นหมอลำที่รักษาฮีตรักษาฮอยดีอยู่ สืบฮอยตาว่าฮอยปู่ไว้บ่ให้ถิ่ม ตายมาไล่ศูนย์ ฮีตบ่ให้หมอง คองบ่ให้เศร้า เสาสิมมาบ่ให้เก่า ฮีตแต่โกก คองแต่เก่า ฮีตผู้เฒ่าเฮานั้นอย่าฮัก โอ้ ให้ฮักษา อย่าแล่นนำพวกฝลอกฝรั่ง อย่าแล่นนำยุโรปหลายถอน เขาใส่ผ้าใส่ชุด อันวับวับแวมแวม ชุดว่ายน้ำฮัดอุปุอิปิ ก็อย่าไปใส่นำเขาหลายถอ เอาชุดจั่งซี้ละ ให้มีไว้จักคนแหน่ เห็นว่าก็ได้ ผู้เพิ่นใส่ไปแล้ว เฮาก็บ่ไปว่าเว้าฮอดเพิ่นล่ะเนาะ เพิ่นสิว่าเฮาอันอิหยังก็ ลามปามไปฮอดเพิ่น เฮาแบบนี้ก็สวยแบบนี้ ข้อยก็มักแบบนี้อยู่พี่น้องเอ๋ย แต่ว่าผู้อันวับแวบแวบแวบเนี่ย เฮาก็บ่เว้าหลายละ เพิ่นสิเครียดเฮาพี่น้อง มีแต่คนเข้ามาชื่นชมดี แต่งแบบนี้ก็ดีแล้ว แม่มักแบบนี้ แม่มักแม่จ้าง สวยค่ะ ดูดีจ้า เป็นผู้ดีจ้า น่ารักจ้า ไผสิว่าจั่งใดก็ตามซ่าง ฉันชอบ ฉันมักแบบนี้ แต่งแบบนี้น่ารักที่สุด สวยที่สุด มีแต่คนเข้ามาย้องพี่น้องเอ๋ย บัดนี้ไปแสดงทางไหนคนก็เบิ่งก็หลายหลายเด้ คนดูนี่หลากหลายแบบพี่น้องเอ๋ย ผู้เฒ่านั่งเบิ่งก็มี วัยรุ่นลุกขึ้นฟ้อนก็มี ต่างคนย้อนใส่ก็มีพี่น้องเอ๋ย อภินันท์น้อยดาวเหนือกับสุนิสาเสียงเล่ไล่ เขาเจ้าเข้าได้ทุกกลุ่มทุกชนชั้นวรรณะอายุพี่น้องเอ๋ย สุดยอด งานนี่ฮอดจนฮอดปี 69 70 แล้ว ก็ให้พากันปังๆ ให้พากันดังๆ เด้อ อีหล่าเอ๋ย เป็นกำลังใจให้น้องอ้อม สุนิสา เสียงเล่ไล่ เสียงอือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ